부끄럽잖아, 들어오자마자. 다행이다. 엄청 고민하고 했는데 플로버가 좋아해줘서. 단발, 장발 중에 뭐가 더 좋냐고? 사실 아직 단발이랑 좀 친해지는 중이에요. 조금 더 잘라야 되겠다 싶어가지고 지금 조금 더 잘랐거든요. 봐봐, 캬. 봐봐봐, 캬. 안 산다니까 갑자기 안 판대. 방금 채영 씨 재채기한 거 찍혔거든요. 헐, 태영이 재채기 완전 귀여운데. 큰일 났다. 한 100명 입덕했다 지금. 와 진짜 방금 귀여워. 유리 언니 말투 되게 너무 와 100명 탈덕했다 지금. 큰일 났다 지금. 아, 새로운 재채기가 대박인데. 야 채영아 따라해줘 한 명씩. 재채기? 야 저거 왔다. 이거는 아니야. 지선이가 잘해. 오늘 초코 받았냐고요? 오늘 초코를 왜 받아요? 오늘 발렌타인데이라고요? 몰랐어요. 먹었어요, 제가 시켜서. 네, 받았네 나한테. 누구한테 받았어? 아, 안 보이지? 안 보여. 언니 일로 와, 일로. 나 금방 갈 건데? 아니 근데 왜 거기 앉아서 주냐고. 혹시 머리 왜 만져? 보여달라는 거 아니야? 혹시나 더블 클릭 같은 거 할까? 보여달라는 거 아니야 언니 이거는? 자, 실수로 뭐야? 실수로 클릭해달라는 거 아니야 언니? 아니야. 어떻게 해줘? 실수인 척 해줘? 안 돼! 왜 예쁜 표정하면서 줘? 왜 안 돼! 왜 이렇게 줘 언니? 내 얼굴을 봐, 내 얼굴. 왜 안 돼! 이렇게 주는데 지 언니? 안 돼! 이렇게? 안녕, 플라바. 멤버들 반응 어땠냐고. 일단 멤버들이 단발을 하는지 몰랐어요. 되게 갑자기 하게 돼가지고 이거를 딱 하고 숙소에 이제 앉아있는데 지원 언니가 제일 처음에 보고 이제 방문이 조금 열려 있었는데 챙아 있어? 막 이러면서 아니 내가 어디 갔는데 방문 틈 사이로 저를 보고 아니 그래서 뭐야? 단발했어? 이러는 거야. 뭐야 머리 뭐야? 막 이러는 거야. 예쁘다 이러고 하영 언니가 이제 딱 들어와가지고 보더니 그대로 그 자리에 앉아서 계속 거울을 보고 있었어요. 제가 계속 제 머리랑 친해지고 있었는데 하영 언니가 딱 들어와가지고 챙이 있네. 챙아 뭐야? 이런 똑같은 반응. 지연이도 갑자기 단발하고 싶다고 보더니 다 멤버들이 예쁘다고 해줘가지고 아 맞아 컴백 있었더라고. 우리 드디어 컴백을 합니다 여러분. 첫 정규 앨범입니다. 드디어 올 것이 왔군. 뮤비가 4D라는 소문이 있다고요? 감독님이 봉준호 감독님. 너무 감사하다. 감사합니다. 타이타닉보다 길다고요 뮤비가? 정말? 나 그거 봤어. 지연이가 무슨 챌린지 한 건데 이게 너무 귀여운 거예요. 이게 챌린지 이름이 뭐예요? 귀여워서 미안해? 오 진짜네? 귀여워서 미안해 챌린지. 어머 너무 잘해. 나는 힘들 것 같아. 왜 이렇게 잘하셔? 왜 이렇게? 오케이. 다음 기회 꼭 해보겠습니다. 미안해? 꼬맹. 안 올라올 것 같아. 기대하지 마요. 안 올라올 것 같아. 기대하지 마. 기대하지 마. 거짓된 약속하지 않을 거다. 안 할래. 안 할게. 고맹. Sorry. 이겨내? 플로버가 이겨내. 보고 싶은 마음을 이겨내. 힘내.
그래 조금 했잖아. 어쨌든 플로버는 너무 재미있었고 우리 다음에 또 보자. 이게 뭐 올리는 어디에 못 올린다고 플로버들이 너무 속상해가지고 멤버들도 되게 고민이 많더라고요. 오늘 영상은 퍼다 나르셔도 됩니다, 플로버. 챙겨주라고? 오케이. 사랑해, 안녕. 바이. 빠바바.